অত মায়ার বউগুতা মোর, অত মায়ার বউগুতা মোর, হেগে যেন নাটাইছে, গিরতাইনে কার সাল্লা ফাইলাইছে। ও ঠাকু ভাই, ও ঠাকু ভাই, গিরতাইনে কার সাল্লা ফাইলাইছে। ও আম্মা, আব্বায় যেন গান লেখলা, গিরতাইনে কার সাল্লা ফাইলাইছে, ইগু লইয়া তুমার অপিনিয়ন কিতা? ইতা সারা দুষ তুমার নে? আচ্ছা, হুনো চাই, তুমি সত্যি করি কও চাই, 30 বছর অইছে আমার বিয়ার, এখন পর্যন্ত তুমার অবাধ্য কুন্তা করছি নি? তুমি যে অউ গানটা লেখলায়, অগু তুমি উচিত করলায় নি? আমার যে সম্পূর্ণ গানর মাঝে আমার গিফট। রে, ইতা আমরার নায় বে, মানষর লাগি করছি। তো অখন মানষে যেন কমেন্ট বক্সো মনো করবা, মানষে কইরা যে আমি বাদ, আমি বাদ। অখন এমন একটা গান লেখলায়, আমারও তো মন খারাপ অইগেছে। অউ গানটা সম্পূর্ণ বুঝা যার আমার গিফট। না, না, তুমি আমার জানর আধা খান, তুমার উপরে ইতা গান লেখমু কিলা? আমার জীবনে তো তুমার কথার অবাধ্য আমি এখন পর্যন্ত অইছি না। আমার গ্রামর মাঝে বিয়া অইছে অইলে কুনু মানুষে কইতো পারতো নায় আমি এখন পর্যন্ত একটা দিন যে তুমার অবাধ্য কুনু জিনিস করছি, কিংবা অউ যে চাইরটা বাইচ্চা অইছে না, আমার বাইচ্চাইন্তে সাক্ষী দেউক্কা। তারা বরঞ্চ কইবা, "ও আম্মা, ইখান হুনাইও না", অইলে আমি তুমারে না হুনাইয়া দিও করি না। আমার বউর লাখান হাজারো এগু বউ কেউ পাইবা নি। আর আমার বউর উপরে আমি ওতা গান এখন আব্বায় আম্মারে পাম দিলাইরা, কিন্তু গান কিন্তু তুমারে লইয়া লেখছইন। আমার জীবনে গান কিন্তু তুমারে লইয়া লেখছইন, অইলে এখন তুমারে পাম দিলাইরা। এর বাদে কইছো যে কে সাল্লা দিলাইলো, আমি আত্রা অইগেছি যাইতাম করিয়া। ইখান সঠিক ঘরর কাম করো না বুঝি? ঘরো বুলে আমি কাম করি না, আমি ঘরো কাম করি না নি? না। এরে, ইতা বেটিন্তে, আশপাশর বেটিন্তে কররা, ওতা দেখিয়া বে, আমি ইতা লেখছি, তোরে দিয়া ওতা কুনু লেখিলাইমু নি? তুমি আমার না গো, আম্মা, ইতা তুমারে লইয়া, ইতা সব দুষ তুমার, ইতা ভিডিওর মাঝে দেখা যার। তুমি আমার জানর আধা খান, তুমারে লইয়া ওতা গান লেখিলাইমু। না, ইতা হাছা, ইতা হাছা, ইতা তুমার উপরে দি যার। 23 জন মানুষ লইয়া আমি খাইলাম, একটা দিন আমি তুমার ভাইয়াইন্তর লগেও দরবার দেয়ান করছি না, কিংবা আমি কুনু জালর লগেও জীবনে আমরার ঝগড়া বিবাদ লাগছে না। আমি অখন পর্যন্ত আমার বাড়ির মাঝে কেউ কইতা পারতা না জীবনে আমার বিচার করছে না গিয়া। পয়লা পয়লা আমারে তাই কত মায়া করতো, দেরি করিয়া বাড়িত আইলেও কই আছলায় জিগাইতো। পয়লা পয়লা আমারে তাই কত মায়া করতো, দেরি করিয়া বাড়িত আইলেও কই আছলায় জিগাইতো। পাগলর লাখান বালা পাইতো, পাগলর লাখান বালা পাইতো, আর জান কইয়া বইতো কাছে, গিরতাইনে কার সাল্লা ফাইলাইছে। ও ঠাকু ভাই, ও ঠাকু ভাই, গিরতাইনে কার সাল্লা ফাইলাইছে।